ప్రైజ్ ద లార్డ్. ప్రభువైన యేసుక్రీస్తు నామంలో మీకు శుభాభివందనాలు తెలియజేస్తున్నాను. అందరూ బాగున్నారా? ప్రభువైన యేసుక్రీస్తు నామంలో మీరు మీ ఫ్యామిలీలు సుఖ సంతోషాలతో వర్ధిల్లాలని యేసయ్య నామంలో నేను తెలియజేస్తున్నాను. ఆమేన్. ఈరోజు దేవుని వాక్యము కీర్తనల గ్రంథము 40వ అధ్యాయము 11వ వచనము. యెహోవా, నీవు నీ వాత్సల్యమును నాకు దూరము చేయవు. నీ కృపా సత్యములు ఎప్పుడునూ నన్ను కాపాడును గాక. యెహోవా, నీవు నీ వాత్సల్యమును నాకు దూరము చేయవు. నీ కృపా సత్యములు ఎప్పుడునూ నన్ను కాపాడును గాక. కీర్తనల గ్రంథము 40వ అధ్యాయము 11వ వచనంలో రాయబడి ఉన్నది. దేవుడి వాక్యం దీవించునుగాక. ఆమెన్.